어제 그래도 비가 왔었는데 많이 탔네요. 여기는 이렇게 세팅은 돼 있어서 좋은 것 같아요. 테이블도 있고. 이거 온수 아니야? 알고 있었어? 몰랐어. 온수. 이게 터널 프로시저 티켓인데요. 자이언 캐년에서 브라이스 가는 길에 터널이 하나 있대요. 근데 우리 차가 지금 25피트인데 대형 차량이 지나가려면은 이게 터널이 좁아가지고 트래픽 통제를 해야 되나봐요. 그래서 저희가 추가로 15불을 더 내고 차량 통제를 받고 터널을 이용하게 되어 있습니다. 남편이 생각보다 영어를 엄청 잘한다는 게 드러나는 순간이었습니다. 이상. 터널을 통과하기 위해서 대기하고 있습니다. 잠시만요. 스톱 시그널이라고요. 아저씨가 갑자기 보여달라 그래서 표를 보여줬더니 이렇게 사인을 해서 가도 된다 그랬습니다. 터널로 들어갑니다. 가는 데마다 참 경치가 좋네요. No stops in tunnel. Speed limit 25. 이렇게 어두워. 불빛이 없어요. 우리가 라이트를 켰는데 라이트 없으면 여기는 부딪히겠어요. 대박. 터널이 끝난 줄 알았는데 그게 아니라 뭔가 사자야. 제가 말이 많이 늘었어요. 가끔 영어 액센트가 나오는 것 같기도 하고 영어를 너무 많이 들었나 봅니다.
반대편에서 우리가 나오기를 기다리고 있어요. 나오면 저쪽 편 차들이 들어갈 거예요. 차들이 줄 엄청 서 있어요. 우리가 섰던 줄은 줄도 아니야. 완전. 이게 그랜드 서클을 통과한 게 루트를 잡을 때 그랜드 캐년에서부터 거꾸로 반시계 방향으로 돌아오는 사람들도 많더라고요. 저희는 바다를 마지막에 보기 위해서 요세미티를 처음으로 찍고 그랜드 서클 시계 방향으로 돌고 있는 중이거든요. 반대편 사람이 더 많은 것 같습니다. 저희 비하인드가 보이네요. 다시 터널로 들어갑니다. 그냥 인공으로 몸 뚫는 터널인데 티가 나죠. 바위 안이 그대로 그렇게 있는 게 보여요. 붉은 바위. 앞에는 엄마 손파이처럼 생긴 바위들이 엄청 많이 있어요. 진짜 엄마 손파이 같지 않아요? 겹겹이 쌓여가지고 진짜 수억 년 쌓여가지고 있는 바위들이 깎여가지고 이렇게 만들어진 거예요.